집안 분위기를 확 바꾸는 이 벽난로 덕분에 주인공의 인생도 바뀌었다는데요. 보일러 기능을 겸한 기술로 특허를 받으며 우와. 각종 전문가. 전시회를 통해 점점 인정받기 시작한 겁니다. 하나둘 주문이 들어올 때마다 점점 입소문이 났고 한 가지 종류였던 벽난로의 모양과 디자인은 점점 다양해졌는데요. 끊임없는 노력으로 최고의 자리에 오르게 됐지만 처음부터 탄탄대로였던 건 아닙니다. 오, 상도 많이 받으셨어요. 그러게요. 학교 혁신 리더. 졸업하고 이제 그 보일러 회사에 근무를 하다가 내 개인 사업 한번 해보자고 나와서 했는데 결국은 보일러에 연관되는 사업이었는데 그게 잘 안 됐어요. 또 이제 체인 본부를 또 그래서 좋은 이제 막걸리를 지방에서 들여다가 그 체인 사업 본부를 했는데 그것도 이제 좀 안 됐더라고. 내가 31살 젊은 혈기로 시작한 사업은 만만치 않았습니다. 10여 년간의 도전은 실패의 연속이었는데요. 빚도 많이 졌어요. 빚도 많이 졌죠. 진짜 빚도 많이 졌고 그때 당시 2억 천이면은 지금 꽤 큰 돈이겠죠. 그게 다 빚인데 많이 힘들었어요. 그때는 진짜 힘들었습니다. 1층 같은 지하 거기 이제 그런데 세입자로 들어가서 살면서 돈이 없으니까 그럴 방법이 없잖아요. 끝이 보이지 않는 절망의 연속이었지만 가족은 그를 매번 다시 일어설 수 있게 했습니다. 내가 살아가는 목적은 내 가족을 지키고 내 아내를 지키고 가정을 지킨다는 그 신념 하나가 있었기에 이렇게 좀 지금까지 오지 않았나 이렇게 생각을 합니다. 책임감이다. 그 신념은 오늘도 주인공을 지키는 힘이 되고 있습니다. 여보, 어서 와. 아유, 오늘 안녕하세요. 고생했네. 안녕하세요. 오, 애기들 많아요. 자녀분들이신가요? 네, 바로 이제 여기 옆동에 사는데 네. 가끔씩 와서 이제 식사 같이 하고. 아, 같이. 아, 손주들의 재롱을 보니 고된 하루의 피로가 싹 녹는 듯한데요. 진짜 힘이 나겠어요. 먹읍시다. 밥 먹자. 우리 아연이 우리 밥 먹자. 수백 킬로그램의 벽난로와 씨름하느라 지친 남편을 위한 밥상이 차려졌습니다. 진수성찬인데요. 아유, 이거 뭐야? 밥이지 뭐. 아니 근데 이렇게 진수성찬인 것 같아요. 카메라가 있잖아요. 촬영한다고 지수선찬인가 봐요. 자연스럽게 드시면 됩니다. 그렇죠, 그렇죠. 평소엔 이렇게 안 해주시나 봐요. 자기는 그런 식으로 말하면 되나? 이제 많은 그러니까 멘트 중에 난 그렇게 끝나고 대화가 있겠네요. 하는 거지. 장난치는 모습에서도 애정이 느껴집니다. 아버님 많이 하는데 고기 많이 드세요. 그래. 사업을 여러 번 이렇게 실패하고 자리를 못 잡았을 때는 난 이 사람이 오래된 얘기지만 이제 아르바이트 곱창집에 가갖고 아이고 별소리다. 퇴근하고 이러면은 아르바이트 곱창에 있는 곱창을 갖고 왔을 때 소주 한 잔 진짜 눈물 나지. 진짜 그거라고. 내 힘들게 많이 해가지고 내가 나는 잊어버렸던 기억을 꺼내고 있네. 생활을 위해서 이렇게 식당을 나가시고 하셨다고요, 오늘? 그렇죠. 잘 안 되다 보니까는 어떻게 나도 벌어야지 벽난로 사업할 때도 저는 못하게 했어요. 이거를. 또 어떻게 앞날이 또 어떻게 될지 사실 저는 많이 반대를 하고 지금 하던 거 그냥 하자. 근데 그때 또 과감하게 그냥 뛰어들더라고 벽난로에. 진짜 밑바닥부터 하나하나 배워서 했어요. 내가 옆에서 봐서 너무 잘 알지만 저 사람한테 저런 면이 있었구나 싶은 게 정말 그때 너무 대견스러웠어요. 연이은 사업 실패로 농부의 꿈을 꾸던 어느 날 지인의 농장에서 우연찮게 발견한 벽난로는 그의 인생을 바꿨습니다. 처음 5년간은 별다른 수입 없이 벽난로 연구에만 몰두했는데요. 새로운 스타일의 난로를 연구하느라 버린 철의 양만
한 해에 3톤을 훌쩍 넘길 정도였습니다. 그렇게 노력한 결과 주인공만의 특별한 철을 개발할 수 있었는데요. 일반 철에 마그네슘과 세슘을 넣은 강철을 만들기까지 수천 번 시행착오를 겪으며 최적의 비율을 찾았는데요. 대단하시네. 튼튼한 벽난로를 만들기 위한 무한반복의 시간이었습니다. 우리가 그 가마솥 같은 주물을 생각을 하자는 일반 사람들을 보면요. 일반 철을 녹여서 주조를 한 거예요. 그러다 보니까 단단하지가 않다는 얘기지. 크릭이 가고 깨질 수가 있어요. 오래 사용하면은. 근데 그걸 난로가 그렇게 되면은 난로의 역할을 못 하잖아요. 그래서 거기에다가 일반 철에다가 마그네슘하고 세슘 같은 걸 함유를 해서 깨지지 않고 크릭이 가지 않게끔 하기 때문에 다른 주물, 샘물 붓는 거하고는 좀 차이가 있어요. 강도가 높은 쇳물일수록 불꽃이 강하게 튀는 반면 일반 쇳물은 뭉근히 끓는 것이 특징인데요. 발열점이 달라 생기는 차이입니다. 1600도 이상의 온도에서 녹은 주인공표 쇳물을 거푸집에 붓는데요. 보통 일이 아니네요. 저게 다 이제 묻어져서 이제 나오는 거예요. 다만 하루 정도 지나면 됩니다. 빠른 시간에 식힐 경우 철이 깨질 수 있기 때문에 최소 하루를 기다려야 합니다. 어떻게 됐을까요? 모래로 만든 거푸집을 조심스레 깨뜨려 벽난로를 만들 철판을 꺼내는데요. 이때 철판에 새겨진 문양이 선명해질 수 있도록 1차 공정을 통해 표면을 정리합니다. 이제 본격적으로 벽난로에 철을 용접할 차례인데요. 이 기술을 익히기 위해 3년간 용접 회사를 다니기도 했습니다. 용접을 총 몇 개를 붙이는 작업이라고 해요? 총 54가지가 부착이 돼요. 일반 철에 비해 두껍고 단단하기 때문에 용접 시간도 2배 이상 걸린다는데요. 꼼꼼하고 안전하게. 미세한 그 구멍만 있어도 글로 연기가 셀 거 아니에요. 그렇죠. 그러면 안 되지. 결코 안 되는 거지. 그럼요. 내구성과 내열성을 높이기 위해 약 3일에 걸쳐 용접한 다음 또다시 하루 동안 벽난로 표면을 매끄럽게 다듬습니다. 주물 공장에서 이제 나올 때 거푸집 속에 이제 들어가면 모래알 같은 게 막 박혀요. 그러니까 그런 거를 손질 갈아줘야지 표면 이제 도색할 때 깨끗해지는 거예요. 모양도 모양이지만 표면이 고르지 못하면 열이 고르게 퍼지지 않기 때문입니다. 티끌만한 점까지 꼼꼼하게 제거한 다음 도색으로 마무리하는데요. 조금씩 분사해 고르게 색을 입힙니다. 수많은 공정을 거쳐 일주일 만에 겨우 완성한 벽난로. 명품이네요. 주인공의 정성이 가득 담긴 결과물입니다. 멋스러워요. 네, 명작이에요, 명작. 벽난로를 향한 열정은 매일 진화 중이라는데요. 안녕하세요. 아, 예, 안녕하세요. 네. 지금 이거 사실 뭐 하시고 계신 거였어요? 이제 우리가 이제 주물 벽난로 이제 전문이다 보니까 이제 주물이 이제 앞판, 상판 이렇게 옆판 이렇게 용접을 하잖아요. 많은 시간이 소요되는 용접 과정을 생략할 새로운 벽난로를 개발하는 중입니다. 또 새로운 걸요? 저 북유럽이나 이런 서구 유럽 같은 데 보면은 용접이 아니라 이렇게 다 이렇게 체결 결합식으로 이렇게 난로를 한 200년, 300년 전에 그렇게 하더라고요. 해외 유학 중인 지인이 난로를 사진으로 보내주면서 알게 된 유럽식 난로. 지난 1년여간 한국 스타일로 재개발하기 위해 노력했다는데요. 저도 한번 해볼까 해서 연구 끝에 4가지 모델을 이제 출시하려고 개발을 이제 마무리 단계에 있는 거예요. 계속 이게 지금 연구하시네. 다 사장님이 개발하신 그거예요? 그렇죠. 나왔어요? 우리나라 스타일로. 국내에서 보기 드문 난로인 만큼 특허 절차까지 마친 상태. 이야. 힘들게 그 용접도 할 이유도 없고 그러니까 전체가 이제 거의 통주물이죠. 힘이 특별한 없겠네. 벽난로를 만들기 위해 오늘도 노력을 게을리하지 않는 주인공. 그에겐 이루고 싶은 꿈이 있습니다. 다른 시장에 오래된 그 북유럽이나 200년, 300년 된 그런 시장에다 꼭
꼭 내가 한번 수출을 해보고 싶어요. 야, 진짜로 우리 난로를 수입을 받았던 나라에다가 수출을 한번 해보고 싶습니다. 될 것 같습니다. 그의 간절한 꿈이 하루빨리 이루어지기를 함께 응원하겠습니다.